বাড়ি মারি ফুতাইলা। ওই, বাড়ি মারি ফুতাইলা। আল্লাহ মানে, যা, যা, বাড়ি মারি ফুতাইলা। এই, এই, বাড়ি মারি ফুতাইলা। এই, এই, এই। ও, বাড়ি মারি ফুতাইলা। ফুতাইলা। বাড়ি মারি ফুতাইলা। আল্লাহ। ইয়াল্লা, ইয়াল্লা। ও, বুঝবেন না। দুই ভাবি থাকতে আমার আর বিয়া করা লাগে। কবিতর, কবিতর, তোর লাগি তো, তোরে বাড়ি যাইয়া, তোরে বাড়ি যাইয়া তুমি। কিতা, তোর লাগি তে রাইত বাড়ি যায়, বলকে কর হাটে, তোর বলকে কর হাটে। তারে বিয়া করাইতাম পারি না, কিতা? ইয়াল্লা রে বা চাচা, এরে আমি দেখছি না। ওই যে তুমি বাড়ি মারি ফুতাইলা কইছো, ওই বেটারে ফুতানিত লাগছিলাম তোমার কম্বল। বাড়ি মারি ফুতাইলা, খাইছে নিজে, যারে নিন্দে, যে তারে বিন্দে। আমার কথা হুনে না, দামান দেওয়ার কারণ কিতা? আমি কিছু চিন্তা বুঝলাম না, বিষয় আমি তো একটা জিনিস বুঝলাম না, এনে দামান কেনে আইছো? হুনউক্কা, আপনার দামান আপনার পক্ষে আছে, বিয়া এখানোর জাগাত 14 খানো করবা, কুনু সমস্যা নাই। ছক্কা, ছক্কা, ছক্কা। ছক্কা নি? গুলাম ভাইসাব বিয়া করছি নি? আল্লাহ মাই। বিয়া করছি। আল্লাহ মাই। ওয়াট? আল্লাহ মাই, হালার হুয়া, হালার হুয়া বাপ মানের না। এনে বিয়া করতে হয়। আরে বাবা, উবাই যা। বাবা, উবাই যা, মারিলে মারি। আল্লাহ, বাবা, উবাই যা। এই, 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 এই। আল্লাহ, আল্লাহ, আল্লাহ। বুঝলাম না। কিতা অইছে? ও মন্তাজ, ই কারে দৌড়ার? ও তো আমারে দৌড়ার রে ভাই রে। ও মন্তাজ, কে কারে দৌড়ার? ও তো আমিও বুড়া বেটারে দৌড়াইরাম। তে বুড়া বেটারে দৌড়াইরে, তে বুড়া বেটা করে কেনে? ও আমারে দৌড়ার। ও রাস্তা থাকি আমারে দৌড়াইয়া লইয়া আইছে, আমি আগে আগে আছলাম, অনো ফেকর কারণে আমি করলামি গেছি। ও আগেও দৌড়ার, আমি তো ও ডরে দৌড়িরাম, ও আল্লাহ মানতো। তার বাপ জন্মদাতা পিতা ইউনিয়নো আছে সকলতা। ও বাবা, আমি একটা জিনিস বুঝলাম না, বুঝলাম না। আমি একটা দিন রেবা তুমারে দৌড়াইলাম না। আফজলে দেখি তার বাপরে দৌড়ায়। ও বাবা, তুমি অইলায় গি ভদ্র বাপর ভদ্র ফুয়া। আর ইগু অই গেছে তার বাপ থাকি গুপ করা, বুঝছো নি গো, অভদ্র। ওই, ওই, অভদ্র, অভদ্র, বিয়াদ্দব 42, ইগুর নাই খেতা বাল্লিশ, ঘরো আছে তার দুই মা, দুই শিশ, মন্তাজ অইলে তিন বউরে কররাম মিস, ও বুঝবাইবে, তিন অঙ্গা করমু, মারিয়াও কুত্তা সামলাইতে পারতে না। ওই, ওই তো আনু, জানো নি বা চাচা, বেটায় গরু দিয়ে সুন্দর সুন্দর দুই বউ তো আমার দুই মা তো ইয়া বেটায় ফেলার বিয়া করতো। ও আতবালি ড্রাইভারে খবর দিছে, আর আতবালি ড্রাইভারে কইনা আর তানরে লইয়া কইনা দেখতো। আচ্ছা নি, বিয়া দেখানো করতে না নি? তে তো ঠিক আছে, ফুয়ায় দৌড়ার, দৌড়াস কেনে? বাড়ি মারি ফুতাইলা। ফুতাইলা? বাড়ি মারি ফুতাইলা। ওই, বাড়ি মারি ফুতাইলা। আল্লাহ মানে, যা, যা, বাড়ি মারি ফুতাইলা। এই, এই, বাড়ি মারি ফুতাইলা। এই, এই, এই। ও, ফুতাইলা, ফুতাইলা। বাড়ি মারি ফুতাইলা। আল্লাহ। ইয়াল্লা, ইয়াল্লা। ও, বুঝবেন না। বাড়ি মারি ফুতাইলা। ও, কিতা করলা বা? আমার অত বাট্টি বাপ রে, অত লম্বা কার দি কিলা বাড়ি মারলা? ইয়াল্লা রে বা চাচা, এরে আমি দেখছি না। ওই যে তুমি বাড়ি মারি ফুতাইলা কইছো, ওই বেটারে ফুতানিত লাগছিলাম তোমার কম্বল। বাড়ি মারি ফুতাইলা, খাইছে নিজে, যারে নিন্দে, যে তারে বিন্দে। ও বেটা বাবা, বুঝাইতে পারছো না, বাপরে বুঝাইছো, চাচারে মারি, এক কাম করো, অখন বাড়ি মারি তারে ফুতাও, আর না এখানোর জাগাত সাতখান করবো, এক লম্বা লুচ্চা, আঙ্গা লুচ্চার ঘরো লুচ্চা। ও বাবা, এরে। বেড়া সেরা আর লাগাইও না রে বা, আমরা যাইতাম ফুফুর বাড়ি, আইও রে বা, আইও। যাইবে, সাইড থাকলে কিতা, বাড়ি বাড়ি ফুতা। ওই তো বাড়ি বাড়ি ফুতাইরাম। ওয়াল্লা, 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 ওয়াল্লা। বাবা, আমার গেছে কি বাবা? বাবা, ওই দে, ওই দে, তোর বাপ বন্য। দে, বাড়ি দে। এই, এই, বাচ্চা, এই, কর বাচ্চা। আল্লাহ, আল্লাহ। বুঝলাম না। না, না, অন্য জাগাটা লইয়া, জাগাটা লইয়া। জাগাটা লইয়া। চাচা, চাচির বাগল হইছেন না নি? ও লড়কা, হায় আল্লাহ, ও লড়কি, হায় রে আল্লাহ। ও বউ, হায় আল্লাহ, কত না কেনে? দূর বাবা, তুই কুনু কামর না, তুই বেকামা, পঞ্চি যা। জাগাটা লইয়া, জাগাটা লইয়া। যাইরাম জাগা। কিতা? কিতা? আমি কামর লাগি। আমারে বুলাই যাই না নি? জুতা খান লওয়া তো। জুতা খান এই যে, আমি তোর বাপ। জন্মদাতা পিতা ইউনিয়নো লেখা আছে। জুতা হাতে লো। আরে। আরে। ছক্কা। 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 আরে। ছক্কা নি? আরে। গুলাম ভাইসাব বিয়া করছি নি? আল্লাহ মাই। বিয়া করছি। আল্লাহ মাই। ওয়াট? আল্লাহ মাই। হালার হুয়া, হালার হুয়া বাপ মানের না। এনে বিয়া করতে হয়। বিয়া করতে। আয়, আয়। তোরে ডাক্তার দেখাই আমি কিতা করতাম, হে? তোর বাপে করে কাপ যাব। ইয়া মাবুদ, ইয়া মাবুদ, কিতা মাত। ও আতর আলী ড্রাইভার না নিবি? ওই, ও। ও ড্রাইভার, ও, ও। কিতা? ও, বয়া। আমারে নি? ওই মিয়া, বায় আও, বায় আও। আরে বা, কিতার লাগি ডাকলা? আমি এক জরুরি কামে যাইতাম আছলাম, ও বায় দিয়া। যে বাটে মিয়া নি গরমর মাঝে মুখ উখ বাদ দিয়া চক্কর দিরায় মিয়া, ফাফড়া লাগিয়া মরি ও কারণে, ও কারণে সূর্যর তেজ বেশি। কই গালো লাগলে স্কিন নষ্ট অই যিবো। এক স্কিন বানাইরায় রে বসু না, বুঝছো নি? প্লাস্টিকর এখান মুখ এখানে। ওবা, তুমার নামে তো বড় একটা বিচার। হ্যাঁ, কিগিয়ে দিল রে আতর আলীর নামে, মানে, কে কি বিচার দিছে? ওবা, তিরিঙ্গি ফাল দিও না, বুঝছো নি? তুমার কত বড় সাহস, তুমি আমার বাপরে 2 নম্বর বিয়া করাইছো, এখন আবার হুনছি তুমি আমার বাপরে বলে 3 নম্বর বিয়া করাইতায়, ইতা হাছা নি? চাচার ঘরর বইন, শুনো। শুনলাম বললে? না, না, ঠিক আছে, বলতাম। আমার কথা অইলো কিতা জানো নি? আমি চাইছলাম না এই রিস্ক লইতাম। মানে, চাচারে এই রিস্কর মাঝে ফালাইতাম চাইছি না। আচ্ছা। কিন্তু চাচায় এমন বাটে আমারে ফোন মারইন, আমার ফোনর ব্যাটারির চার্জ উর্জ গেছে গি তান ফোনর ঠেলা। হুনো, আমি এখান কথা কই। কিতা? বেটার জিফরা লম্বা। লম্বা। বেটা অইলো নষ্ট। নষ্ট। এ নষ্টর বাচ্চা যেটা লাগাইছে, বুঝছো নি? বেটা তো ভবিষ্যৎ অন্ধকার, লাইফ অন্ধকার। অন্ধকার। বেটায় যে ফুড়ি বিয়া দিছে আমার গেছে, আমি পাইতাম অখন বতাই। বতাই। আমার হুরুতা মুরুতা অইতো, ও জাগাত দেখা যায় বেটার অইছি না। মানষে উঠিয়া কইবা, নাতি কুনটা আর হুরুতা কুনটা, কুনু আমরা বুঝতা নায়। কইবো। অতার লাগি বাবারে ভাইরে তুমারে এখান কথা কই। কইলাও। আগর তিতা বাদর মিঠা বালা, বুঝছো নি? বালা, বালা। বেজারও আর খুশও। না। কথার লগর কথা অইলো গিয়া, তুমি আমার হউরর লগে থাকবায় না, চলবায় না, ফিরবায় না। আমার হউর বাড়ি কান্দা কাছা তুমি যাইবায় না। কান্দা কাছা আর যাইবায় না। যুদিন যাওগি, যুদিন যাওগি। আগে আল্লাহ বাদে, যা করে আল্লায়, বুঝছো নি? মাথাত রাখিলিও। এরে, আমার জামাইয়ে যেখান কইছইন অখান। আমরার বাড়ির সিটে ঘাটে যুদি তুমারে দেখমু, আফজলরে কইমু নানি তুমার বাইরিয়া ঠেং ভাঙ্গিলিতো। না, ঠিক আছে, ঠিক আছে। আতর আলীর আবার কান পরিষ্কার। ও, দুইওজনে যেহেতু আমারে নিষেধাজ্ঞা আরোপ করছো, আমি সিটে ঘাটে যাইতামউ না। যা, ঠিক আছে, কথা কান্তা যেন মনো থাকে, বুঝছো? আমার কথা ভুলিও না। আচ্ছা। এই চল। মনো থাকবো। ও, কথা নু আরো কান রইছে। কিতা আরো কান? ওই সাজির কথা কইরাম আর। ও মন্তাজ চাচায় যদি মনে করো আবার ফোন দেইন দিনো ছয়বার, মনে করো ফোন গরম করিলাইন, করিয়া যদি রিকোয়েস্ট মারইন আর কি, আমি যাওয়ার লাগি, তে তো আমি না করতাম পারি না। না করতায় না, মানে? না, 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 না। এরে বাচ্চা, না। আমারে তো চিনো কি জাত বেরোগা মানুষ, তিরোগা মানুষ আমি, হে? ওলা যেমনে দরবুরে ফুয়ানি বুঝছো নি, বাত্তি ফিউজ করি ফালাই দিমু। বাত্তি ফিউজ করি ফালাই দিমু। এরে। কানো ধরো। ও, কান ধরো। কানো ধরো। তুমার ধরো মিয়া। আমার কান। বউ। বউ। বউ বেটা। আচ্ছা, বউ। কোমর ভাঙ্গি ফালাই দিমু, কোমর ভাঙ্গি ফালাই দিমু। আরে পারি না তো। ওরা কি আনো? অত লম্বা মানুষ পারবে কিনা? উঠ। উঠছি। অখন তো আনি হালকা পানিশমেন্ট দিলাম। আর যুদি নানি আবার যুদি নানি আমার কথা যুদি হুনো না, আমার হউররে যুদি নানি চিন্তা ভাবনা করো, অন্য কুনু খানো বিয়া করাইতায়, তাইলে আমি তো জানো কি জাত মানুষ, বুঝছো নি? টাইম লইয়া সটাইমু। আও ব্যাক গিয়ারে। ফুল গিয়ারে না, সবটির মুখ বান্ধা করে দি মারমু। বুঝছো কথা? আন্তাজের মতো। মাথা ঢুকাইও। ছি। বুড়া আম্মা গো, বুড়া আম্মা, তুমি জানো না তো বুড়ায় কোন কাম করছে? কিতা করছে? কিতা করছে না বেটা, অখন জিকাও। তুমি তো হুনছো না, দেখছো না, আমি দেখছি, আমার মাইজে দেখছইন। মাই গো মাই, বেটা আতর আলী ড্রাইভারর লগে ফোন দি মাতে, বেটা বুলে আরেকখান বিয়া করতো। কিতা কইলায়? আরেকটা বিয়া করতায়? আমি, ঘটনা অইছে, আমি তো আর প্রেম কররাম না, বিয়ার কথা, ও তো তুমরা দেখিও শান্তি দিরা, ও তার লাগি প্রেম না করিয়া কই ডাইরেক্ট বিয়া বালা ফরজ কাম আদায় কররাম, প্রেমর কথা কইছি না, বিয়া বাদ জিনিস না, চকর বিয়া বাদ বাবা, জিনিস। হুনো, দুগুরে হাঙ্গা করিয়া অইছে না তুমার, আরোখান হাঙ্গা করতায় না নি, মনো সাত জাগে। তুই না, তুই তোর বেচার আয়, আমি 100 দিন কইছি, তুই জিরিয়ে জিরিয়ে কইস না, তোর লাগি আমার আলাদা মায়া, হাঙ্গা খানা কি করি কুবারি, তোর লাগি মায়া আছে। বুড়ার কথা গলিস না গো বইন, গলিস না। তোর লাগি আর আমার লাগি মায়া থাকতো, আবার বিয়া করার কথা চিন্তা করলা না নে? এরে বেগম, মেমরাইস না, না করি দিলাম। অনো কইলাম, তুমরা খাউয়া খেস, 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 বেসকুন্দা থাকি আরো বাদ। ও বেসকুনার বংশ দইটা, ও তার লাগি আতর আলী উঠা করে আরো কানাঙ্গা করাইতো। শান্ত শিষ্ট, ফেরেশ গু বউ আইনা দিতো, যাতে ওগুর ব্যবহার দিকা তুমরা ইকো, বুঝছো না গো? এই দেখ না, দেখ না। ও সোনারি, বাবা টিকটিকি, টিকটিকি করে টিকটিকি। ব্যবহার তো তুমি অখন আন্ডে 3000 থাকি দেখিলিবা। রাস্তাত মানষর কারণে তুমারে ফিরতা পারছি না। অখন তোমারে কোন বাপে আটকাইতো? কোন মায় আটকাইতো? দেখিলাই অখন। ওই দেখ, ওই দেখ, ও বউ, তুই কুনটা মাত? ওই যে মাতের কিলা, তোরে তো আমি শখ করি বিয়া করছি। দেখলে নানি মালা গলা দিবার সময় তোর বায় চাইয়া কিলা আছিস, এই বাইলে রে হাঙ্গা করার সময় কিলা আছিস না। হুনো, বন্ধ করো। তোমার মাত তো আমার ভালা লাগে না, বুঝছো নি? ইয়াল্লা। ওবা হুনো, আর লেইর মাত আমার লগে মাতিও না, বুঝছো নি? যদি ইলা জানতাম না, তো উষ্টা মারি নানি, তিন রাস্তা ফুতন। খালি মরে কইলি নি? ইয়াল্লা, ও কিতা কইলো, তুই আমার দুই নম্বর বউ বে। দুই নম্বর বউ? ও সোনা রে, কি সুন্দর দেখাইলা দুই নম্বর বউ, নানি? এ আফজল, উবাই থাকলে কিতা? ই বুড়া যদি চুপ না দে, ই বুড়া জাগাত আইতো নায়। এ বেটা, ধর। এ, আল্লাহ মান। আল্লাহ মান রে, আমি মুরে, ও মাই গো, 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 হায় রে, হায় রে, হায় রে, রে আল্লাহ রে। ও মাই গো, ও মাই গো, ও মাই, ও মাই গো, ও মাই গো, বিয়া, ও মাই গো, শাদি, ও মাই গো, ও মাই গো। তোমার ফিটিং বামু। বুঝবায় ভাই? এ রে শুনো, ও মাররায় জুলা, ও মন্তাজ আলী, একো বাড়ি একো বিয়া কনফার্ম। তিন বিয়া করিয়া সাতখান ফুরাইমু আমি আমার বাপর ঘরর। কইয়া দিলাম। ও মাই গো, বুঝবায় বে গো? শরীলো মাংস নাই, আড্ডিত মাংস, আড্ডির অভিশাপে তুমরা মরবা। গাট্টা গাট্টা বেটি, আস্তা দিন ভাই ভাত আর চানা ভাত খাইয়া বড় অইছো। আত্তর আলী রে বন্ধু, আমি আমার বাপর ঘরর সাতখান করমু। ও মাই গো, হ্যালো, আত্তর আলী শুনো, কান্দাম না মে, কান্দাম না, চুপ করি আমার বাড়িত, আমার বাড়িত আমি বিয়া করতাম। ওই আমি বিয়া করতাম। ও বাড়িত আমার। বাড়িত। না, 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 আমি একটা জিনিস বুঝলাম না, দামান অইয়া হে অত পাওয়ার কিতা খাটাইলো? হে কি জিনিসটা আমার লগে করলো? হ্যাঁ? কি জিনিসটা? এর প্রতিশোধ আমি লইমু না নি? আচ্ছা, একটা মাইনষর সামর্থ্য আছে, একটা করবো, দুইটা করবো, করি করি সাতটা পর্যন্ত করবো, তাতে কার কিতা আইলো গেলো? বেটার যদি সামর্থ্য থাকে, সাতটা করবো। বুঝলাম না, কারে সাতখান কিতা করাইতে? কারে করাইতাম? আমার কাম কিতা? হ্যাঁ? আমার কাম কিতা? রায়বাড়ি। রায়বাড়ি। রায়বাড়ি যদি অইয়া থাকে, তে এক এক করিয়া আমি সাতখান বিয়া করাইমু একজনরে। তোমার কুনু সমস্যা নি? সমস্যা আছে। কিতা? একজনে সাত বউ পালবো কিলা? না, ইখানো আছা, তোমার লাখান টেংটেঙ্গা বডি থাকলে সাতখান তো দূরর কথা, দুখানও পালতায় পারতায় না। ও বাবা রে বা বাবা, বেটার লগে ইনো মাতিয়া লাভ নাই রে বা। এমনেউ করছো আরো খানো বেজাল। অখন বেটার লগে মাতিয়াও নু লাগাইলিবায় বেজাল। দূর হরগিজা, বেজাল আমি করতাম কেনে? বেজাল তো করছে তারা বাপ পুতে, বেজাল তো আমরা করছি না। বাপ পুতে? বাপ পুতে মানে কুন বাপ পুতে? কুন বায় বেজাল ঘটাইয়া আইছো? আর মাতিও না রে বা চাচা, আর মাতিও না। বিয়ান তুবালা যাইরাম ফুফুর বাড়ি আমি আর বাবা। দেখি আফজলে তার বাপরে লাঠি দি দৌড়াইয়া লইয়ার। আফজলে কিতার লাগি তার বাপরে দৌড়ার জানোস না নি? অউ খারাপর লাগি। ও, অউ খবর তাইলে বিবিসি রেডিওর মাঝে প্রচার অইগেছে গি, হারা গাঁওয়ে জানিলাইছইন না নি? অউ পানিশমেন্ট খাইয়া আইরাম, অউ আতর আলী। এ রে, তুই তো হারা জিন্দেগানি পানিশমেন্ট খাইয়া আইরে। আর ই জাগাত গিয়া নাওর মাঝে ফাড়া মারিস না। ফাড়া মারলে নানি, মুড়েদি লইয়া টানবো, বুঝছো নি? তে না ইচ্ছা, আমার নাম কিতা? সরে আ তয়কার তু আর রয়কার রু, মানে আতর। আতর আলীয়ে যেখান তিক ধরইন নানি, ইখান সাকসেস করিয়াউ ছাড়ইন। এরে মন্তাজ চাচারে নানি হবে দায় দুখান করাইছি। তিন, চাইর, পাঁচ, ছয়, সাতো গিয়া মোটামুটি একটা ব্রেক মারার চিন্তা ভাবনা আছে। এরে মিস্টার আতর আলী রায়বার সাব, তুমারে কইরাম আমি, তার ফুয়ায় যে বেন্দা লইয়া দৌড়ার, জিজুল মারে তুমার মাথাত সামাল দিতে পারবায়নি? তে না ইচ্ছা, অউ এখান কথা কইতা, এরে হুনো। ই ইলিম আমি আয়ত্ত করিয়াউ রায়বাড়িত লামছি। হুনো, মোটামুটি কইন্যাও রেডি। অউ যাইরাম মন্তাজ চাচার বাড়ি, অউ কইন্যা দেখার একটা দিন তারিখ ঠিক করমু, করিয়া মনে করো যাইমু কইন্যা উন্যা দেখা। তবে একটা জিনিস মনো রাখি, বেটারে কইমু তুমারে দাওয়াত দিতো না, কারণ তুমি বেজালি, অনো গিয়া বেজাল লাগাই দিবা। দূর হরগিজা। ও বাবা। এরে, ইগু তো কামলা। আতর আলী রায়বার তো, রায়বার করি একটা কথা। একর জাগাত, এখানর জাগাত দুখান, দুখানর জাগাত তিনখান, চাইরখান, পাঁচখান, ছয়খান, সাতখান করাইয়া লোক ছাড়বো, বুঝছো নি? ওই, ও বাবা, মাই তো মরি গেলা রে বা। আমরারে তো একলা কইবো গেলাগি। তুমি আরোখান বিয়া করিলাও না কেনে? দুরুঙ্গা লালনতর বাইচ্চা, এখানো করিয়া টেনাই মিয়া যে বিপদে অইছইন, অখন আরেকখান করতা না নি? আরেকখান করলে তো তাইন কইবরো গিয়াও শান্তি পাইতা না, উপরে উঠতে আজান দিবা, ইয়ো। দেখো চাই, ভিতরে যে উঠিয়া কইয়া গেলা, ওটা পাতা উতা ঠিকঠাক করতো, পাতা ওই দেখো, ওটা যেটা মরি গেছে, পাতা ওটা ফালাইতো। যে কিতা করলো আস্তাটা দিন? এ কইবে আরশ আলী? এ আরশ আলী, এখান কাম কইয়া দিলে হে করতো। ইয়াল্লা, ভাইসাব, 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 তুমি আইছো নি? আমি নানি ওটা কইয়া গেছিলাম, আমি গাছর পাতা উতা পরিষ্কার করতাম। আমি নানি ভাইসাব, মনে হয় খালি লাড়া মারছি নানি, ও মাই গো মাই, দেখি সব পানি আমার উপরে। আচ্ছা, অত ছোট ছোট পাতার মাঝে ইতা পানি আইলো কই থাকি? ইয়া এলাহি, ও তো রাইত মেঘে ছিটা দিলাইছিল, তার লাগি পানি পড়ছে, এর লাগি তুই কাম করতে রে, কাম চুরর কাম চুর। ইয়াল্লা, ভাইসাব, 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 করতাম না নি, তুমি কইয়া গেছো, আমি করতাম না, ইটা কুনু কথা অইলো নি? ভাইসাব, আমি নানি সারা ভিজি গেছিলাম, পরে নানি ফ্যানর তলে গেছি, কই হুকাই হুকাই আবার আইমুনে। ও মা, অনে গেছি, গেছে গি কারেন্ট, তে হুকাইবো কিলা? বাদে দেখলাম রইদ আইছে নি, রইদো গেলাম হুকায় না, তে কাম করমু কিলা? হুকাইয়া কাম করতে অইবো না? ও মে মাখান, অখন তো হুকনা আছে, তে অখন কাম করলায় না কেনে, হে? ইয়াল্লা, ভাইসাব, ভাইসাব, রইদর মাঝে তেজ নাই, তেজ নাই। ও তুমি খালি আইছো না নি? ও হুকাইছে খালি, অনে আমি আইয়া করলাম নে, তুমি আইছো। ইয়াল্লা, ইয়াল্লা। তুমি নানি তুমার ই মাখাল ভাইর লগে নানি মাতিয়া বরে পাইতায় নায়, বুঝছো নি? তুমি মাতবায় এখান, হে মাতবো চাইরখান। আর ঘরর কাম কাজ নানি আমার করা লাগে, হে করতো নায়। ইয়াল্লা, ভাবি, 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 ও টাটা পড়া রইদর মাঝে টাটা পড়া বেইমানি মাত কিলা মাতলায়? তুমি তো খালি ঘরর কাম করো, ও যে রান্ধো টান্ধো। ভাইয়ে তো কুনু বাজার হাট করইন না, সব বাজার হাট আমি করিয়া দেই। ও মাখাল, টেকা কে দে? টেকা যে আমি দেই। না, একদিন 1 টেকা আনিয়া দিস না, হে? আস্তাটা দিন তো খালি খাইরায় আর ঘুমাইরায়, বুঝছো নি? আর তো কুনু কাম কাজ নাই, কুনু একটা কাম কইলেও করতে পারস না ঠিক মতো। খারাপ কি আলো? অইছে, অইছে, তুমরা দুয়ো ভাইর জ্বালায় আমি জ্বলরাম, আর ইবায় আমার বাপর বাড়ির জ্বালায় নানি আমি মররাম। ও ভাবি, ও ভাবি, বাপর বাড়ি কিতা অইছে গো? কিতার জ্বালা? হুনতে নি কিতা অইছে? কিতা অইছে? আমার হউরে তো বিয়া আগে দুখান করছিলা। অখন বেটা পাগল অইছে, আরো এখান বিয়া করতো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, যে খুশির সংবাদ, আরোখান বিয়া করতা, বেটা বুড়া বয়সো তিনখান বিয়া করিলিলা। ও ভাইসাব, তুমি অউ এখান লইয়া বউ পড়ি রইছো নি? ইতা কিতা মাতে তুমার ছোট ভাই, কিতা মাতে ইতা? কিতা মাতরাম? বালা মাত তো মাতরাম। বাড়ি গেছে বেশি নাই নি? তুমার বাপ বুড়া বেটা বিয়া করিলো তিনখান, আমার ভাই জোয়ান তাগড়া একবারে, দেখরানি কি স্ট্রং বডি, তাইন বিয়া করতা আরো এ বাচ্চা হুন, তোর খিয়াল অই গেছে নি, ভাত না খাইয়া মরতে, বুঝছস? তুই যে কইরে বিয়া আরোখান মারা করাইতে, তাই সহ্য অইবো নি? সত্যি তো নায় নি? তে ভাইসাব, আমারে বিয়াখান করাইলাও। মাই গো মাই, বিয়া করতা, বিয়া করতা, বিয়া করে খাওয়াইতা কিতা? বিয়া করে খাওয়াইতা কিতা? নিজেও চলতে পারো, তার তো নাইলে আর বিয়া করতে। অগুন কাম কর, আসল কর। হুনো গো ভাবিজান, তুমাতান অউ দুঃখে কাপ যাবর কারণে সকালে বারইয়া যাই আর রাইত আইয়া হামাই। ফুরুতা, আমার কথা হুনো। অউ যে তুমার ভাই, আমি পারলাম না বেটারে ঠিক করতাম, তুইও মাইজিও পারলায় না, তুমি কেনে পারলায় না? বেটায় বিয়া করতে করতে আর কতখান করতো? আমার গেছে কিতা লাগে জানো নি? আজরাইলে যেতুখান বেটারে জানাইয়া কবজ করতো, এটুকু বেটায় আজরাইলে কইবো, "আমারে একটু সময় দেও, আমি আরেকখান বিয়া করতাম।" ফুরু ভাইসাব, আমার ফুয়া তো ঠিক কথা কইছে। তুমার ভাই যখন বিয়া করার লাগি পাগল অইছইন, তে এক কাম করি, তুমার ভাই বিয়া করার আগে তুমার বিয়াটা লাগাই দেই। ভাবিজান, আমি আর বিয়া করি কিতা করতাম? আমার দুই দুইজন ভাবিজান থাকতে আমার আর বিয়া করা লাগে নি? তুমি কিতা মাতর বা ভাই? আমরা মাতি কাজর মাত, আর তুমি লাগো জঙ্গর মাতো। হুনো ভাবিজান, আমি বিয়া কররাম না কিতার লাগি জানো নি? আপনারার যে কাবজাব, এই কাবজাবর কারণে আমি বিয়ার নাম ভুলি নি। শুনো, শুনো আতর আলী। ঠিক আছে, ঠিক আছে। কিতা বা ভাই? ভাইর ফুয়াইন্তরে লইয়া কিতা যুক্তি চলের আমার বাড়ি? না ভাইসাব, এমনে গফ কররাম। শুনো আতর আলী। ও শুনরাম। জান বাঁচাইতে অইলে ভাগো। আমরা তিনজনে মিলিয়া বাবারে চুপ দিছি। ঠিক আছে। অখন চাইরজন মিলিয়া নি, অউ চুপ কিন্তু তুমার উপরে পড়বো। এর লাগি কইরাম, জান বাঁচাইতে অইলে ভাগো। আমার কিতা দোষ? আমারে মোটামুটি জোর করি লই আইছইন, গুদুম গুদুম দেওয়া খালি বাকি আছিল। আমারে আবার তো দোষী বানাইও না। এ মতলবি ফুয়া, এ কিতা বুঝাইতে চাইরি? ইয়া মালিক, বাটিওল নাগার গাছ লইছি, উল্টা নাগা ধরিলিছে আমার গাছে রে, চাইরায় নানি আমার রায়বাররে। রায়বাররে ভয় ভীতি দেখাইয়া বার থাকি বিদায় করতা পারতায় না। আতর আলী, শুনো। ভাইসাব, আমি কিতা কই শুনো। আপনারার কাবজাবর কারণে আমি দিনো বাড়িত থাকি না। অউ রাইতে আইয়া ভাত চাইট্টা খাই আর ঘুমাই। জানি তো, জানি, সব খবরউ আয় আমার গেছে, বুঝছো নি? কানে কানে তুমি কিতা করো, সকলতাউ আয়। অইলে গুলামর গুলাম, খবিছর খবিছ, তোরে বিয়া এখান করাইতাম পারি না। আতর আলী, শুনো। মন্তাজ চাচা বলো। ভাইসাব, আমি কিতা কই শুনো। দুই ভাবি থাকতে আমার আর বিয়া করা লাগে নি? খবিছর খবিছ, তোর লাগি তো, তোরে বাড়ি যা, তোরে বাড়ি যা তুমি। কিতা, তার লাগি তে রাইত বাড়িত আয়, বলকে করাটের, বলকে করাটের। তারে বিয়া করাইতাম পারি না, কিতা? মামলতির ফুড়ি, মামলতির ফুড়ি, মামলতির ফুড়ি, মামলতির মামলতির ফুয়া দেখে আত দেও। মামলতির ফুয়া, আতর আলী, শুনো। আচ্ছা, শুনতাম তো ভালা কথা, কিন্তু আমারে মারলায় কেনে? তোরে মারিছি, সমস্যা নাই, তো পঞ্চায়েতি অংশর ভাগিদার অইছো। অখন আমার কথা শুনো। মন্তাজ চাচা বলো। ও ভাই, ও ভাই, ও তাই আমি, ও ভাই, আমার উপরে যে নির্যাতন চলে রে বা। ঘটনা অইছে, যে কথা কইতাম চাইতাম, তুমি কইন্যা আমার লাগি দেখো। কইন্যা তো রেডি। আমি বিয়া 3 নম্বর পুরাইয়া 7 নম্বর ওয়াদা করছো, 7 নম্বর ওয়াদা করছো তুমি। ইটা আতর আলীর একটা টেকনিক আছে, একটা ওয়াদা আছে। সাত পর্যন্ত পৌঁছাইয়াউ এক দিক ছাড়বা। অখন আমার কথা শুনো। বলো। বেশি অইছে কি, কইন্যা যেগু দেখছো, দেখছি। লগ লগ অগু মিলাও। লগ লগ আমি সাতখান করিমু। আমি সাতখান করমু। সাতখান করিমু আমি। সাতখান করমু আমি। তুমি না। আমি না। আমার কথা শুনো। ও, চাচার কথা শুনো। এই আরশ আলী, তোর ভাইয়ে তো বেটা বিয়া করি লাইলা, 2 দিন বাদে তো হুরুতাও অইবো। তুই বিয়া খান কর, নইলে পড়ালেখা শেষ কর। ইয়া আল্লাহ, ইয়া আল্লাহ, ওরে ভাই, তুই যে কইরে বিয়া করতাম, বিয়া করতাম। ভাইয়ে তো আমারে অনে বিয়া করাইতা নায়। বিয়া শাদি করাই আমি খাওয়াইতাম কিতা? ইটা তো একটা প্রশ্ন না নি? আর ওই যে পড়ালেখার কথা কইছলে, কয়দিন স্কুলো গেছলাম রে ভাই, বাদে তো আর ভাল লাগে না। বই খাতা থইয়া আমি আই ওই বাড়িত, আমার ইতা পড়ালেখা ভাল লাগে না। ওই পড়ালেখা তো ভাল লাগতো নায়, খালি খাইবায় আর ঘুমাইবায়। ইয়া আল্লাহ রে ভাই, না রে ভাই রে, না রে ভাই রে, না রে ভাই রে, আমি নানি খাইতামও পারি না, ঘুমাইতামও পারি না। কয়দিন ধরি আমার তাপ আর সর্দি নানি। আর এর মাঝে আমার বিছনাত রে ভাই উলুস, ভাবিরে কইছলাম নানি রইদো দিতা, রইদো দেইন না, একবারে পচা বয় ধরিলিছে। ওর লাগি উলুস অইগেছে। গুলামর ঘরর গুলাম, তুমারে লইয়া কুনুবায় গিয়া শান্তি নাই। লইয়া গেলাম আমার বইনর বাড়ি, হিনো গিয়া আত থাপলাম না করার দরকার আছে নি? দরকার আছে নি? ও ভাই, আটো, আটো। আমি অত সুন্দর খরগোশ, আমি লইলাম কুরো, আমার লুঙ্গির তলে হামাই গেছে। ও কিতা আমি চুরি করিলিতাম আছলাম নি বা? এরে, বেশি মাতিস না, না, ছাতি দি টানিলিমু। চাচা, কিতা অইছে? কিতা অইতো? ও চাচা, ও চাচা, আমার কথা হুনো। ই বেদনাই করে মারো কেনে বা, হে যেলা বেমার, আমি ওলা বেমার। ইয়া আল্লাহ, এর লাগি মনে খাওয়া হয় না, ঠাডা উডা পড়ি গেছে, বুকও কামাই গেছে, পেটও নাই দেখলাম। ইয়া। ও আরশ আলী, অত মাগনা মাত মাতক নে, মাগনা মাত অকল আল্লায় মাতইন। আমার ফুয়ারে জিকা, খাবাই কি না? ওই, যে খানি খাওয়া, ভাইরে বা ভাই, মাইজি নাই তো, বাবায় খালি আলু ভর্তা আর ডিম ভাজি বানাইতা পারইন, ওতা খাওয়াই। ইতা খাইলে তো নাই বাড়তো কিতা, আরো তলেদি যাইবো। ও বেদনা রে, বেদনা রে, বেদনা রে, বেদনা রে, তুই তো নানি আলু ভাজি আর ডিম ভাজি খাইতে পাররে নানি। আর আমার ভাবির লগে নানি রে ভাই, আমার যদি মাইর লাগে নানি, তে আমারে ভাবিয়ে 3 দিন ভরা উপাস রাখইন, আনা খাওয়াইয়া কিচ্ছু পাই না বেটা। অইবো নানি তে, মন্তাজর ফুড়ি ইগু খারাপ, বাপর খাইছলত পাইছে, ইগে মায়া করবো কিলান? তোর ভাই ইগু গার মাঝে তিরোগা, আর বউর গেছে গিয়ালে মেন্ডা বিলাই অইযায়, বুঝছো নি? ওই রে বো, ওই রে বো, ওই রে বো, ঠিক কথা কইছো। ভাবিয়ে নানি আমারে যে গাইল গাইলান, কিলাইন মারইন, ফিটইন, উছলাইলি না পারি। আর লগে লগে নানি ভাইসাব, ভাইসাব নানি ভাবিয়ে কুনতা কইলে নানি, তাইন কিচ্ছু মাততা পারইন না, ডরাইয়া। উল্টে নানি আমারে খালি গাইলাইন। এই, বেদনার বেদনা, তোর কিতা অইছিল বে, তোরে কেনে মারইন? আমারে মারইন রে ভাই। আমি গেছলাম আমার বাবার বইনর বাড়ি, আমার ফুফুর বাড়ি। আমার ফুফুর ঘরর বইনর দুইটা খরগোশ রে ভাই, যে সুন্দর সুন্দর আতাই আতাই কুরো লইলিছলাম রে ভাই, কুরো লইছলাম নানি রে ভাই, আমার লুঙ্গির তলেদি হামাই গেছে। অখন আমার ফুফুর ঘরর বইনে কয় আমি বুঝি চুরি করিলছি, এরলাগি চুরি করি আমার লুঙ্গির তলে হারাইলছি রে ভাই। আমি কুনতা করছি না রে ভাই, আগলস দয়টা কুনবায় চিপাবায় দি হামাই গেছে। বুঝছি রে ভাই, বুঝছি। না, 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 বাবা, হে চুরি করলো কিলা? হের চুরিটা চুরি অইছে না তো। হে লুঙ্গির চিপাবায় হামাই গেছে, অনে এইটা বার করতো না নি। ওই, ওই, ওই এর লাগি তো তোর ভাইর বউয়ে গাইল্লায় তোরে, তুই না আমার ফুয়ার লাখান বেমারি। হবায় যাও, আটো, আটো, আটো। মারিও না, মারিও না। দূর লটকা বিগর ফুয়া, দেরি মাতিস না। দেখেন নি, বেগুরে যদি ইলা মারইন, ইগু তো রাস্তাত মরি যাইবো। কিচ্ছু নাই শরীলো, খালি আড্ডি আর আড্ডি। আচ্ছা, তুই কিতা আমার লাগি কইন্যা দেখবে নি? না রে বসু না, তোমার তানোর লাখান বেমারির লগে আমি না। ওই, ওই। না, না। যাইস না বে, ইয়াল্লা হকলে ছাড়িয়া যায় কিন্তু ইতা দি কাম অইতো নায়, ভাবিরে গিয়া দৌড় দিব। যাই ভাবিরে গিয়া তেল মালিশ করি আর বুঝাই ফাম টাম দেই। ও ভাবি, ভাবি গো। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি, আমার বন্ধু ময়ূরী, আমার মন করলো চুরি, অপূর্ব সুন্দরী, রূপের নেশায় পাগল, এই, এই, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। কিতা? কিতা? ভালা অইগেছো? কিতা অইগেছি? আগে আতব আলীর সামনে আমি কুন্তা মাতিছি না। মাতিছো না। সম্মান দিছি। বাপর সামনে ওটা লইয়া খারাপ বিয়া। জি না, জি না। আমরা মা ফুয়া তিনোজনে বাড়িয়া ঘরো অইতো মাতিছি না। আচ্ছা, তুমার শরম বরম কুন্তা নাই? বাগানি আম্মা। ঘরো বউ দুগু। ফুয়া দিয়ান। ফুড়ি বিয়াইছো। দামান আছে। ফুড়ি করে নাতি মতো অইতো। তুই কোন বিবেকে করে বিয়া দেখো, ওই দেখো, ওই দেখো। কোন বিবেকে করে বিয়া করতা? ওই দেখো। ইটা দেখতা। খালি ই করিও না, ই করিও না। আমার মাইজি ঘরো থইয়া তুমি এখন বিয়া করছো। মাতিছি না, don't talk আমি। অখন যে মাইজি দুইজন থইয়া তুমি বিয়া করতায়। হ্যাঁ, আরে সোনা, আমারে চিনছো না, আরে সোনা। কিতা যে করমু নানি? কইতাম পারতাম না। দূর, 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 বলকে খারাপ টেটের গায়ে। আমার তাকত আছে, শক্তি আছে, এনার্জি আছে, জোর আছে, বডি আছে, মন আছে, ধন আছে, দৌলত আছে, মাথার চুল আছে, দাঁত আছে, শরীরো রক্ত আছে, ক্যালসিয়াম আছে, এর লাগি আমি বিয়া করতাম এখান বাদে আরখান। তোর সমস্যা কিতা অইলো বাবাজি? আফজল, চিনা পুতে দিদি খাইতো না। তুমি এলা বাবার লাখান সাতখান করবায়, বাবা আগে সাতখান উড়াইলাই। না, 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 মুরব্বি, বুঝছো না, বুঝছো না। আমি সাতখানো নাই, না। যদি করতে এখান করবা, নাইলে এখান নাই। মাইক গো সোনার মা। সাতখান বিয়া করতে মানে খাওয়া কুলি লাখান তুমি তাই জেলা দবা করো। ওলা কিতা আমি করতাম নি? এখানে বিয়া করতাম না। তো জাগাত গেলে, ও জাগাত গেলে, এগু বাজা হইছে খাওয়া উলি করেন, বুঝা শান্ত শিষ্ট এগু আনমু। যেগিয়ে ইয়া কইব নানি, ও, কইলাম মন খাই, কইলাম বাচ্চা বিয়া দে। ও, সোনারে, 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 বিয়া দে কইরা। তে তুমি কিতা করে আদবির কাম করাই নি? ঘরো দুই বউ আতাম মাতাম। ও দুই বউ দিয়া তুমি যে আরেকখান বিয়া করতা, এগু কিতা আদবিত পড়ে নি? ওই দেখো, খানোখা একজন বিয়া তুই দামানরে মাতাইস না। বাবা এখন বাবা রইছ না, বিয়া তুই দামান। ও তার তোর আইলে কইল না নি, শান্ত শিষ্ট এগু আইন্য অখন দিব, তার লাগি তো ওগু ঘরো আইন্য, তারে ব্যবহার শিখাইতাম করি বাবা এখান করাম, নাইলে কার বেঙ্গে বিয়া করে, বিয়া সাধারণ জিনিস নি, আমি কুলাইতাম পারমু এর লাগি বাবা বাড়াইছি। না, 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 হবে না, হবে না। আমার সাফ সাফ কথা হুনিয়া রাখো। ইবার যদি আমার দুইও মা ছাড়া আর কুনু বেটি কইন্যা ইয়া বাড়িত আয়, পয়লা কাটমু বেটির ঠেং। এর বাদে বাবা বিসমিল্লাহ কইয়া তুমার দুইও এই, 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 তোর বাপ বিয়া দেবো রে বাচ্চা, বাপরে যদি ঠেং কাটিলা, বাপরে যদি ঠেং কাটিলা, তে মাইনষে ইটা কইবো নানি, মাইনষে ইটা কইবো ঠেং কাটা বাপর বুয়া, ঠেং কাটা বাপর বুয়া, বাপর ঠেং কাটা, বাপ ওটা, বাপ ওটা, বাপরে আর বাপ ডাকতাই পারবায় নি, লেংড়া আতুল, লেংড়া, ওটা লেংড়া হোক আর জুতা হোক। আমি ফুরি দামানরে ফোন দিছি। ফুরি দামানে ফয়সালা করবো। মাইলর ফুরি গো, ও মাইলর ফুরি, তিরো গাই গুরে বন্ধ আর দরকার কিতা? ও তিরো গাই গুরে কি করবো? তুই এলা মাতরে। ও মাতরাম। মাতরে ওলা। ও মাতরাম। ওলা মাতরে। ও মাতরাম। আমার দুঃখ বুঝা কিনে কি নাই। বউ নাই, বউ নাই, ভাই, ওগু আছিল, ওগু তো আমার লগে নাই। ও, তার লাগি কইরাম, এগু বিয়া করমু, শান্তশিষ্ট বউ, ও গিয়া আমারে মায়া করবো, আদর করবো। আমার দামানা, দামানা গেলে তোমার তিরো গাইগুর নাম ধরি, যাইগু বড় বেলকুনি। আইয়া কুনবায় থাকি কুনবায় হউর মানতো না, দৌড়াইয়া লইয়া যাইবো, এগুলো ডর করে, ই ভাই। তোমার লাগে ওগু ঠিক আছে। কিতা কিছু? তোমার লাগে ওগু ঠিক আছে। আমার বউ না? না, আমি তোর বউ না। গত রাত সিঙ্গারা আনছি না দিছ? আধা খান খাইছি বে, দেড় খান লইয়া আইছি, কই আমার বউয়ে খাইবো। মুখত তুলিয়া খাবাইছি, মাইলর বুড়ি, তার বাদে এখান বিয়া করবো। মুখত তুলিয়া খাবাই বিয়া করতায়? অয়। আচ্ছা, তো দামান লইয়া যাইবো নে। দামান, দামান তুলে খেলে। তে খাই তো। ও, জলি। হি না, ইন। আমি তো কুনতা জানি না। কুনতা বুঝি না, কুনতা জানি না। মাইজে যখন কইলাইছইন, দুলাই আইতা। তে দুলাই আউক্কা, আইয়া দেখউক্কা কিতা করে তা নৌরি। আল্লাহ, আল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। দামান আইলে কিতা অইবো, দামান আইলে আমার মানিজ্য তো বলতে যাইবো কি? মানিজ্য যাইবো কি? আমার যে সময় দ্বিতীয় বিয়া করছিলা, এই সময় মানিজ্য গেছে না, জানি? এই সময় মানিজ্য গেছে না। দামান আইলে, বাস, বাস। ও, কিতা আল্লাহ মারলে না, মনে মারলে বে। ও, ওলা বাড়ি যাই রে। কাইল ওলা বাসনও মারছত, আমার বুকুত ধরছে। সেদিন ওলা গল্লাস ভাঙছত, বুঝা গেছে আমার কইলজার মাঝে ধরছে। আল্লাহ, আল্লাহ, যদি অখন তেরোগা দামান আয়, মারিলিবো জানে, ওর মানতে নাই কি জিয়া তেরোগা, তা গাঁর মাইনষে ডরায়। এক কুন্দা জাতীয় টলা ধরিয়া বই। বুঝা যায় কি করে কইলজা বাড়ি খাইছে। একটা জিনিস চিন্তা করি বা বিয়া পাই না। ফুয়ায় কুদায় বালা কথা, বউয়ে দাংসা মারে বালা কথা, তারা 14 খান মাতে বালা কথা। আমার নিয়ত হামাইছে আমি সাত বিয়া করতাম। ইনো কেউ বাধা দিয়া আমারে পারতো না, এর মাঝখানো তারা দামান্দে হুনায় কি? ইগু তেরোগা, ছাত্তি শুকাইয়া মাতে, আমার বাবায় ডরাইতা অত সময়। ও বাবা সাহেব। জি ভাইসাব। ভাইসাব আর ডাকিও না, তুমি নু রাইত আওয়ার কথা, ইনো অখন কেনে? অখন আইলাম, হুনলাম বাড়িত বুলে উরুস অইছে। রেখাত ছাড়ো বে, রেখাত ছাড়ো, ছাড়ো রেখাত। ই হাক মারো কেনে বা ভাইসাব? হাক মারমু না মানে? তুই কিতার উরুস কইরে? কিতা বুঝাইতে চাইরে আমারে? তুই দিনো আইছস, তুই যে কালা কাটা ভাই আমার, তোর কুনু মতলব আছে? মতলব তো অবশ্যই আছে। ওবাক, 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 দৌড়িবা না, ওবাক। আমার কথা হুনইন না, দামান্দ আওয়ার কারণ কিতা? আমি কিছু কুন্তা বুঝলাম না, বিষয় আমি তো একটা জিনিস বুঝলাম না, ইনো দামান্দ কেনে আইছো? হুনউক্কা, আপনার দামান আপনার পক্ষে আছে, বিয়া এখানোর জাগাত 14 খান করবা, কুনু সমস্যা নাই। কিতা? এখানোর জাগাত 14 খান বিয়া করবা। ও, দামান বালা আছত নি রে পুত? ও, মায়া। এলে, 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 ওই দেখো, ও, আমার বুড়িয়ে কিতা করে? বেটায় কুনদিন আইতো? আমারে নানা ডাকতো না? তা ডাক্তারে কইছে লেইট আছে ইটা, বুঝছো নি? ওর আমার মাত মাতউক্কা, আপনার মাত মাতিয়া আগে হুনি। তো কইনা দেখাত কুনদিন যাইতা? দামান শুনো। আমার বাবা, আমার সোনা পাখি, আমার আব্বু, আমি কিতা কই শুনো। আমি নানি অখন থাকি তুমার পক্ষে, দুলাইও তুমার পক্ষে, আমরা সব তুমার পক্ষে। আমি আর দুলাই নানি আতব আলীর লগে মাতিছি। ওরা এবারে কইছে নানি, কালকে আমরা সবরে লইয়া কইনা দেখাত লইয়া যাইবো। ও মাই গো, অখন তো দেখা যায় দামানও আমার, ফুয়াও আমার। আমার বাবাজি দেখা যায় সোনা বুঝি। অত দয়া বেটি বালা নায়। অতায় 4 মাইল দিয়া আমার বাইচ্চাইন নষ্ট কররা, দামান নষ্ট কররা। ইনো তুমরার সমস্যা কিতা? মন্তাজ আলীয়ে পাঁচ সাত খান বিয়া করলে, ফুয়ায় পাঁচ সাতগু মা পাইলো, দামান্দে পাঁচ সাতগু হরি পাইলো। আর তোর মতলব কিতা? তোর খান আমি বুঝরাম, তোর খান পাইমু পরে, ঘরো যা। তুই বউত নম্বর মতলবি, তুই নম্বর, কালা বেটা, কালা বেটা, তা করে রাঙ্গা করে না, এর আইতায় আমার বাড়ি। যাও গো মাই, কত চাও খাওয়াইতায় নি? যাও। বেটার রেডিও নিয়া লাভ নাই। যাও। দেখাই নি, কিতা, কিতা, ইয়া বানা দুই বউ আল্লায় দিতা। অইলে একু ভদ্র নায়। আপনার সম্পর্কে দামান। খালি সম্পর্কে না, আপনার আপন ফুরির দামান আমি। ও, বুঝছি। মাথাত রাখুন যেন, কুনু কিছু মাতলে সামনে একটু তুমি নি সাহস দিলা, দামান কেটে নাই, যখন আতব আলী আইলে দেখি আইবা যে কইনা চয়েস করছি না নিজে। কালকে যাওয়া, বুঝছো? এই। কালকে গিয়া। অত যেসা ভালা লাগবো, আতব আলী আইবা, আইয়া আনলে আমরা যাইমু। আমার ফুয়াও যাইবো, তুই না বুঝ যাইবো আমার। সোনা ফুতুও যাইবো। বুঝছো নি দামান? বিয়া করতা? ওই। করবা নি আল্লাহ করে। সাত খান, সাত খান। সাত খান। সাত খান করবা। ওই, আল্লাহ জোর দিছইন, তাকত দিছইন। না, আপনে তো দুনিয়াত আইছইন খালি বিয়া করতা আর ঘর ভরাইতা, বুঝছো? বিয়া জিনিস বাদ না, প্রেম বাদ জিনিস। প্রেম বাদ জিনিস। ওই বিয়া জিনিস বাদ না। শয়তানর বাচ্চা সাইরো। ওই দামান আমার কিতা করে, দামান আমার কিতা করে। ও আতব আলী, শুনো। চাচা, বলো। আমি যে কথা কইতাম চাইরাম, আতব আলী, শুনো, কইনা দেখা যায় মুখ ঘুরিয়া বই থাকলা, অখন খানে মুখে একটু কুন্তা দেখতাম কেন রে? চাচারে বাঙ্গেজ করো। শুনো। আইছি যখন অবশ্যই দেখবায়, তার আগে মনে করো মাত কথার বেজালটা আগে আগুয়াইলাই। আচ্ছা, আচ্ছা। ও ভাই, আগে যাই, আচ্ছা। পরে লাইন ক্লিয়ার যখন পাইমু, এমনেও ঘুমটা উঠবো। ও দামান, শুনো। বলো। ও গেল, ও গেল, আগুয়াইলাও। আব্বা, হাই উল্লাস অশান্তি করবা না, অস্থির অইবা না, বুঝছো নি? যেহেতু আইছইন কইনা দেখবা, বালা লাগলে লইয়া যাইবা, মাত কথা আগুয়াই, বুঝছো নি? আপনে আগলো সরিয়া বইতা হউক্কা, আপনে অইলে দামান, আর আমরা বর্তমানে আছি কইনার বাড়িত। আমরা যতটুকু পারি নীরব থাকমু, কারণ অইছে ইখানো যদি আমরা হইচই করি, তাইলে মান ইজ্জত যাইবো। আর হইচই যদি আমরা করি ফেলাই দেই, তাইলে আব্বা তারা বিগড়ি যাইবো, বাদে কইনা আপনার কাছে দিতো নায়, বুঝছইন নি? তাইলে আগলো চুপ। না, না, ঠিক আছে, ঠিক আছে, দামান্দে ঠিক কথা কইছইন, করে আপনার। ও তলি, কিতা? শুনো, বললো। ওটা কইনা দেখাত আইলাম, কইনার কুনু গার্জিয়ান নাই, কুন্তা নাই, এর বাদে আরো কিলা কিলা থাকতো না কেনে, গার্জিয়ান থাকতো না কেনে, গার্জিয়ান থাকতো না কেনে, 100 বার আছে, অবশ্যই আছে। কে কে? Of course আছে। কে? আমি, আমি। তুমি নি? আমার একমাত্র। তে শুনো, তুমি তো আমার হালালা হন দি কইবা। সম্পর্ক বাদে আমার হালি তো। হালি তো মুকাত, মুকাত, মুকাত করে দে। হায় রে, অস্থিরতা বিরাজ করে শরীলর ভিতরে রে। বাবা, হ্যাঁ? আমার কথা শুনো। তুমি অত উড়াতাড়া করিও না। তুমি চাইছিলায় না নি, সুন্দর এগু কইনা, নিরাইজিরা এগু কইনা। ওই লাগি তাইন নিরাইজিরা বই থাকছইন, তাইন না কইনা খুব নম্র, ভদ্র। আমার মাত তো, আমার কথা শুনো। বলো। তুমি কইনার মুখ দেখবা, আগে মিষ্টি মিঠাই খাইলাও, দূর যাও, তা টাইম আছে নি। দেখি তারা তো ভিতরে আছে। দেখি কইছি না। কি না দিলা? কিতা? সুমনা? কিতা অইছে? ওরে, তুই না কিতা গো? আতর আলী, শুনো। বলো। তুই ইনো কিতাত লই আইছত আমারে? ইনো দেখি আমার ফুরি। আমি ফরর বেটার ইয়ে চলি, মানে নিজস্ব কুনু পাওয়ার নাই। মানে আমার কুনু পরিকল্পনা ইকানো নাই, সব প্ল্যান অইলো দামান্দর। হ্যাঁ? ও দামান, শুনো, ও কুন বেইজ্জতি করলায় আমারে, আমার ফুরি নু দেখি। আব্বা, হুনউক্কা আমার কথা। আপনে বেজার অউক্কা আর খুশ অউক্কা। মানষে একটা কথা কয় না, আগর তিতা বাদর মিঠাউ বালা, বুঝছইন নি? বেশি মিঠায় পেট কাটে। আপনে যে বাটে গাড়ি দৌড়াইতা চাইরা, কুন সময় কুন গাড়ার মাঝে হামাইবা, হামাইয়া ঠেং টুং ভাঙ্গিবা, সারা ভবিষ্যৎ অন্ধকার করি ফালাইবা। আপনে পয়লা বিয়া করছইন, আমার হরি দেখতে মুনতে খুব সুন্দর, মাশাআল্লাহ। দুইটা বাচ্চাও আছে আপনার। আমিও বিয়া করছি, আপনার বড় দামান অইলাম গিয়া আমি। এর বাদে আপনে কুনবায় থাকি কুনবায় কিতা করি আরক বিয়া করিলা। আচ্ছা, যাই হউক, আমিও হরিরে বুঝাইছি, সবে একজনে আরকজনে বুঝাইয়া ঠান্ডা করি আমার হরিরে আপনে ঠিক করিয়া হউ বউরেও আনিয়া সংসার কররা সুন্দর। অখন যে আপনে আবার যে উসলা মারলা 3 নম্বর বিয়া করতা, ইলান যদি আপনে যদি খালি বিয়া করতা চাইন, তিন বাদে চাইর, চাইর বাদে পাঁচ, পাঁচ বাদে ছয়, ছয় বাদে সাত, আপনার অউ এমন এক সময় আইবো নি, মরার আগর দিন পর্যন্ত খালি উঠিয়া কইবা নি, বিয়া করতা, বিয়া করতা, বিয়া করতা। মানষে কলিমা হুনায় মানষরে, আপনারে মানষে হুনাইবো, কিতা বা কিতা করতা চাইরা? বিয়া করতাম, বিয়া করতাম। এমন এক অবস্থা লাগছে আপনার। মানুষর এক এক জিনিসর নিশা আছে। কিছু মানষর মদর নিশা, কিছু মানষর অইলো গি টেকার নিশা, কিছু মানষর অইছে গিয়া তুমার রুজির নিশা, কিছু মানষর অইলো গি জুয়ার নিশা, আর কিছু মানষর অইলো গিয়া বেটিন্তর নিশা। আপনার দেখরাম আব্বা, বুঝছইন নি, বেটি নিশা লাগাল পাইছে। অখন আপনারে ঠিক করতে গিয়া এই পরিকল্পনা করছি, সুমনার লগে পরামর্শ করছি, আতর আলী মিয়ার লগে পরামর্শ করছি, আফজলর লগে পরামর্শ করছি, করিয়া আপনার ফুরিরে কইনার জাগাত আনছি, একমাত্র আপনারে ঠিক করার লাগি। আপনে তো ঠিক অইতা নায়। অখন আপনার যদি খাল চামড়া যদি থাকে, আপনার যদি বিবেক থাকে, তাইলে আব্বা ঠিক অউক্কা, দেখউক্কা, অখনো সময় আছে, বুঝছইন নি? ইতা করিয়া কিন্তু চলতো নায়। আপনে দুখান তিনখান যদি বিয়া করইন, তাইলে মান ইজ্জত রইবো নি? ও দামান থামো, ও দামান শুনো, আমি কিতা কই হুনো, অউ যেতা কইরায় নানি, ইতা কইয়া আমারে কুন্তা করাইতা পারতায় নায়। আমি মন্তাজ আলীরে কইছি সাত বিয়া করতাম, এখান বাদে আরখান করাম, ই দয়া বউর ভরণ পোষণ কররাম। অখন কেনে তুমি বাধা দেওয়াত আইলায়? আমার নিয়ত অইছে আমি সাতখান করতাম। I am correct, I am sure, শুনো। ঠিক আছে আব্বা, ই বুঝলাম আপনার সবতা আছে, আপনার তাকত আছে, ক্ষমতা আছে, বউ রাখতা পারবা, পালতা পারবা, খাওয়াইতা পারবা। তো কথার লগর কথা আব্বা, একটা সমাজ বুলিয়া কথা আছে। সমাজে বালা কর না বাদ কর, ইটা দেখতে অইবো। কারণ অইছে গি, আপনে একলা থাকইন না ই এলাকার মাঝে, আরো প্রতিবেশী মানুষ অকল আছে। ইলান যদি নইতো, তাইলে সব মানুষ যেবা যারার টেকা পয়সা আছে, এরা চাইরখান পাঁচখান কিতা, 15-20খান বিয়া করি বরাইল। আপনে বিয়া করতা ঠিক আছে, এখান। আপনার বাচ্চা কাচ্চা দুইটা অউক আর চাইরটা অউক আর পাঁচটা অউক, ইগুনতরে মানুষ করার চিন্তা করতা। আর খালি যদি না, আপনে যদি খালি চিন্তা করইন না, বিয়া করতাম আর বিয়া করতাম, ইবাদি বাচ্চা অইলো আর কুত্তার খেসখেসি অইলো, তাইলে আপনে আর কুত্তায় তো আর পার্থক্য রইলো না। আপনে আইজ বাদে কাইল যদি মারা যাইন, শেষ, গেলাগি আপনার রাস্তা আপনে। যখন চাইর পাঁচ বেটির হুরুতা মুরুতা থাকবো 15-20 গু বা সাত আট গু, তখন কিতা করবা কউক্কা চাইন? আপনারে তো কয়বরো গিয়া লইতা গেলাইবা, আপনে তো কয়বরো শান্তিতে থাকতা পারতা না। যখন ওটা মাইর দর করবা, মাইনষে উঠিয়া কইবো, "ও কার বাড়ি মাইর অর?" উঠিয়া মাইনষে লগালগ উঠিয়া কইবো, "মন্তাজ আলীয়ে কুত্তার ফালে কয়গু জন্মাইয়া গেছে, ওতাইন্তে মাইর কররা।" আরকজনে উঠিয়া কইবো, "কুত্তার ফালে মানে বুঝলাম না", কইবো, "15-20খান বিয়া করি থইয়া গেছে গি, আর ওটা মাইর দর করিয়া মররা।" হুনউক্কা আব্বা, সমাজে কিতা কয় না কয় একটু বিবেচনা করবা, একটু বিবেক খাটাইবা, বুঝছইন নি? অখনো সময় আছে আব্বা, বুঝছইন নি? আপনার দামান আমি, আমার কাছে লজ্জা লাগের আপনার লগে ইতা মাততে। আপনে ঠিক অই যাউক্কা, এবো সময় আছে। আসলে দামান, আমি বুঝতাম পারছি অখন, তুমি তো আমার কান খাড়া করি দিলাইছো, আর এর লগে লগে আমারে এমন এক শরম পাওয়াইছো, আমি জিন্দেগিত ফুরির সামনে মুখ তুলা দিয়া মাততাম পারতাম না। আর যাই হউক, ইটা আমারে ঠিক করার লাগি ষড়যন্ত্র করছো, তাতে আমি বেহায়ার দিনো আইলাম, আমি বেদায়ার দিনো আইলাম, আমি একটা বেদাত। ঘটনা অইছে, আমি চাইলে বিয়া করতাম পারমু 100খান, কেউ মোরে বাধা দিতে পারতো না, কারণ আমার টেকা সম্পত্তি হকলতা আছে, আমার যেখান ইচ্ছা অখান করতাম পারমু। বলে একটা জিনিস, 2 দিন বাদে যে আমি মরমু রে আতর আলী, ইখান তো চিন্তা করছি না। মরলে যে আমার বউর ভরণ পোষণ, বাচ্চা কাচ্চা জন্মাইতাম পারমু, দুনিয়ায় মেলাইতাম পারমু, অইলে ইতার ভরণ পোষণ কে করবো? ইতার দায়িত্ব কে নিবো? চাইরোবায় যদি আমি জন্মাইয়া যাইগি, আমি মরলে আমার বাচ্চাইন্তে যখন অন্যায় করবা, তখন খালি উঠিয়া কইবো, "মন্তাজ আলীয়ে জন্মাইছিল 14গু, 18গু, আর যেমনে মনে চায় হউগিয়া রাস্তাঘাটে ফিতনা ফসাদ কররা।" আসলে সবতার শেষে সব জিনিসর একটা লিমিট আছে। লিমিট ছাড়া কাম করলে দুনিয়াইতো শান্তি নাই, আখেরাতো শান্তি নাই। বাবা, আমার ভুল অইগেছে। দুখান করছি, অগুন্তরে জুতমতো খেদমত করতাম পারমু নি? বাচ্চা কাচ্চা আরো যদি অয়, তার খেদমত করতাম পারমু নি? আল্লায় আমারে সঠিক বুঝ দিতা, আর আমারে আল্লার ওয়াস্তে মাফ করি দেও। মাই গো, তুমি আমারে মাফ করি দেও। বাবায় ভুল রাস্তাত পাড়া মারি দিছি। আব্বা, তুমি যে তুমার ভুল বুঝতে পারছো, অখানউ বেশি। আর ভুলেও নানি অন্য নৌকাত পাও দেওয়াত যাইও না। ওই আব্বা, আপনারা একমাত্র ঠিক করার লাগি না নি, আমরা ইখান করছি, বুঝছইন নি? আমরা ইখান অইছে পরিকল্পনা করছি, একমাত্র আপনারা ঠিক করার লাগি। যাই হোক, আমি বড় খুশি অইছি। শেষ পর্যন্ত চাচা কারবারি যে সুজা অইছইন, সঠিক পথে আইছইন।